요가하는 두더지 동그리. 아침 안개가 내려앉은 푸른 숲은 나뭇잎마다 반짝이는 물방울이 맺혀 있었어요. 새들은 나뭇가지 사이를 오가며 노래를 불렀고 햇살은 나무 그늘 사이 넓은 풀밭 위로 살며시 내려앉았죠. 숲속 동물들도 하나 둘 풀밭 위로 모여들고 있었어요. 그런데 두더지 동그리는 한쪽 바위에 쪼그리고 앉아 있었어요. 작은 눈을 찌푸린 채 앞발을 비비고 있었죠. 에이, 또 몸을 구부리는 거잖아. 난 땅만 파던 몸이라 잘 안 구부러진단 말이야. 동그리의 모습을 나무 위에서 내려다보던 다람쥐 또또가 깡충 뛰어내리며 환하게 웃었어요. 동그라, 오늘도 안 할 거야? 오늘은 새로운 아사나를 한다고 했어. 응, 난 안 할래. 몸을 숙이면 땅속으로 파고 들어가고 싶어지거든. 또또는 앞발을 허리에 척 얹고는 부드럽게 알려주었어요. 몸을 조금만 풀면 괜찮을지도 몰라. 오늘 배우는 자세는 마음까지 시원해진다고 했어. 또또와 동그리가 이야기를 나누고 있을 그때 부엉이 선생님이 커다란 눈을 반쯤 감은 채 조용히 날아와 나뭇가지에 내려앉았어요. 자, 모두들 다 왔나요? 오늘은 프라사리타 파도타나 아사나를 배울 거예요. 다리를 넓게 벌리고 상체를 앞으로 천천히 숙여보세요. 동물들이 자세를 잡는 사이 동그리는 서둘러 발끝을 향해 몸을 숙여보았어요. 역시 안 돼. 동그리는 얼굴을 붉히며 투덜댔어요. 다른 동물들은 몸이 유연하니까 잘할 수 있지만 나는 아무리 해도 안 된다고. 부엉이 선생님은 고개를 끄덕이며 따뜻하게 웃어주었어요. 괜찮아요. 꼭 유연해야 좋은 건 아니에요. 호흡에 집중하면서 지금 이 순간 내가 어떻게 움직이고 있는지 알아차리는 것이 더 중요하지요. 그러자 거북이 모모가 조용조용 동그리 옆으로 다가왔어요. 나도 처음엔 무서웠어. 등껍질 속에 꼭꼭 숨어 지냈으니까. 근데 따라하다 보니까 마음이 조금씩 편안해졌어. 동그리는 모모를 힐끗 보더니 작은 발로 조심조심 자세를 따라해봤어요. 다리는 벌렸지만 몸은 잘 안 숙여지고 얼굴은 자꾸 흙을 파고 싶어졌죠. 봐요. 역시 안 되잖아요. 그러자 다람쥐 또또가 나뭇잎 하나를 들고 빙그레 웃어주었어요. 동그라, 우리 모두 다 다르게 생겼잖아. 그러니까 요가도 나만의 방식대로 하면 되는 거야. 동그리는 조용히 숨을 들이마시고 천천히 내쉬었어요. 마음이 아주 조금 편안해지는 것 같았어요. 좋아요. 한 번 더 해볼게요. 동그리는 다시 다리를 벌리고 고개를 천천히 앞으로 숙였죠. 그 순간 햇살이 동그리의 얼굴을 살짝 쓰다듬는 느낌이 들었어요. 다시 눈을 감으니 푸른 숲이 조용하게 다가오는 것 같았어요. 우와, 이렇게 조용한 기분은 처음이에요. 동그리의 말은 나뭇잎 사이로 스며들어 숲을 고요하게 물들였어요.
다른 동물들도 미소를 머금은 채 고개를 끄덕였어요. 몸을 굽히니까 오히려 마음이 더 펴지는 것 같아요. 부엉이 선생님도 미소를 지었어요. 그래요. 그게 바로 이 자세의 힘이에요. 우리는 위만 보느라 바닥에 있는 하늘은 보지 않거든요. 동그리가 땅을 바라보며 느낀 고요함은 마음 깊은 곳에서 잔잔한 물결처럼 퍼져나갔어요. 내 발도 쉬고 싶었나 봐요. 나는 늘 파기만 했거든요. 그 말에 다람쥐 또또가 깔깔 웃었어요. 동그라, 오늘은 땅을 파는 대신 웃음이 폈네. 요가가 끝난 뒤 동그리의 얼굴은 환하게 밝아졌어요. 다음에도 같이 해요. 다음번엔 내가 맨 앞줄에 서서 할 거예요. 그날 이후 동그리는 숲속에서 가장 열심히 요가하는 두더지가 되었어요. 매일 아침 다리를 넓게 벌리고 천천히 몸을 숙이며 속삭였죠. 몸을 천천히 숙이다 보면 마음도 조금씩 편안해지는 걸 느껴요. 오늘도 숲속 마을엔 햇살보다 따뜻한 숨결이 고요하게 흐르고 있었어요. 애기 똥풀. 햇살은 들판에서 노래를 부르고 꽃들은 바람에 맞춰 춤을 추는 작은 세상이 있었어요. 모든 것이 자기 자리를 알고 누구도 서두르지 않았죠. 바람은 풀잎 사이를 다정히 건너다녔고 햇볕은 꽃잎에 따스하게 내려앉았어요. 벌과 나비도 그 사이를 날아다니며 스며들었어요. 그 안에는 아주 작고 노란 꽃 하나가 있었어요. 사람들은 그 꽃을 애기 똥풀이라 불렀어요. 이름은 귀엽지만 어딘가 장난처럼 들려서 애기 똥풀은 가끔 서운했어요. 왜 내 이름은 애기 똥풀일까요? 난 내 이름이 싫어요. 노란 꽃잎은 입을 삐죽이며 고개를 숙였어요. 나는 누군가를 웃기고 싶어서 핀 게 아닌데. 그 말에 바람이 다가와 속삭였어요. 작은 꽃아, 사람들은 너를 우스워하지 않아. 오히려 고마워하지. 고마워한다고요? 저는 그냥 노란 즙이 나오는 평범한 풀이에요. 애기 똥풀은 수줍게 속삭였어요. 그 즙은 아픈 사람들에게 작은 위로가 되지요. 네가 피어있는 곳엔 조용한 기적이 일어나요. 정말요? 아무도 그런 말을 해주지 않았어요. 몰래 다가와 저를 꺾어갈 뿐이었어요. 바람은 잠시 머물다 다시 속삭였어요. 그래서 네 꽃말이 생겼어요. 몰래 주는 사랑, 그게 바로 너예요. 애기 똥풀은 조용히 미소 지었어요. 애기 똥풀이라는 이름이 처음으로 따뜻하게 느껴졌거든요. 며칠 뒤 작고 여린 발소리가 들판에 울려 퍼졌어요. 한 아이가 무릎을 감싸 안고 있었고 얼굴엔 눈물이 맺혀 있었죠. 약 없어도 괜찮아. 엄마가 곧 오실 거야. 아이의 울먹이는 소리를 바람도 듣고 꽃들도 들었어요. 애기 똥풀은 몸을 살짝 흔들며 노란 즙 한 방울을 조용히 흙 위로 떨어뜨렸어요. 아이가 고개를 들어 애기 똥풀을 보았어요. 넌 참 귀엽게 생겼다. 내가 널 만져봐도 될까?
아이는 조심스레 꽃잎을 만졌고 그 손끝이 다시 자기 무릎으로 향했어요. 이상하네. 조금 덜 아픈 것 같아. 고마워, 노란 꽃차. 그날 이후 아이는 자주 들판에 놀러 왔어요. 그리고 애기 똥풀에게 말을 건넸죠. 오늘은 친구랑 싸웠어. 근데 널 보니까 마음이 풀렸어. 엄마도 너를 예쁘다고 했어. 네 이름도 귀엽다고 하셨고. 애기 똥풀은 그 말을 들으며 햇살 아래 조용히 몸을 흔들었어요. 이제는 내 이름이 부끄럽지 않아요. 누군가에게 도움이 될 수 있다면 그걸로 충분해요. 그러던 어느 날이었어요. 아이가 작은 상자 하나를 들고 왔어요. 그 안에는 정성껏 그린 그림이 있었죠. 노란 꽃 한 송이와 그 옆에는 몰래 주는 사랑, 애기 똥풀이라고 쓰여 있었어요. 애기 똥풀은 바람결에 살짝 꽃잎을 흔들었어요. 자신의 마음이 누군가에게 이렇게 전해졌다는 게 믿기지 않았어요. 다른 꽃들도 애기 똥풀을 바라보았어요. 얘, 저 꽃 좀 봐. 아주 작은데 왠지 마음이 편안해져. 전엔 이름 때문에 우습다고 생각했는데 지금은 괜히 조심스럽게 보게 돼. 그날부터 들판엔 더 많은 사람들이 찾아왔어요. 작은 노란 꽃 앞에서 조용히 눈을 감거나 살며시 인사를 건넸죠. 누구는 사랑을 고백하고 누구는 마음의 상처를 씻어냈어요. 애기 똥풀은 여전히 작고 노란 들꽃이었지만 이제는 자신의 이름을 부끄러워하지 않았어요. 그 이름이 누군가를 조용히 감싸는 따뜻한 약속처럼 느껴졌거든요. 사람들은 애기 똥풀의 꽃말을 몰래 주는 사랑이라고 했어요. 바람처럼 다가와 상처를 조용히 어루만지고 햇살처럼 퍼져 마음을 따뜻하게 감싸주는 그것이 바로 애기 똥풀이 가진 진짜 이름이었어요. 루아와 포포. 옛날, 아주 먼 옛날, 하늘과 땅이 맞닿을 듯한 북쪽 끝자락엔 바람의 평원이라는 신비로운 들판이 있었어요. 그곳엔 바람보다 빠르고 그림자보다 가벼운 존재들이 살고 있었죠. 하늘을 지키는 붉은 매 루아와 들꽃 사이를 살금살금 누비는 개미 요정 포포도 그중 하나였어요. 나는 하늘의 수호자 루아예요. 불꽃 같은 기운이 깃든 날개를 지녔고 눈빛 하나로 새떼를 멈추게 할 만큼 위험이 있죠. 저는 포포예요. 작은 몸으로 마을을 지켜요. 매일 들꽃 언덕을 오르내리며 친구들을 도와주기도 하죠. 그러던 어느 날 북쪽에서 차가운 회오리 바람이 몰아쳤어요. 루아는 바람의 흐름을 살피다 그만 들판 아래로 떨어지고 말았어요. 내 날개가 덤불에 엉켰잖아. 몸은 탈의 풀덤불 속에 꽁꽁 묶여버려서 날개를 퍼덕여도 벗어날 수 없었어요. 이런 덩굴 따위가 날 묶을 수는 없지. 루아는 있는 힘껏 날개짓을 해보았지만 덤불은 더 강하게 루아를 감싸기만 했어요. 그때 풀 사이에서 작은 불빛 하나가 다가왔어요. 괜찮으세요? 작은 요정 포포였어요. 머리엔 반딧불 불씨를 이고 허리엔 작지만 날카로운 반딧불 칼을 차고 있었죠. 넌 누구냐? 지금 장난처럼 보이느냐? 아니에요. 도와드릴 수 있을 것 같아서요. 루아는 코웃음을 쳤어요.
너 같은 티끌이? 작다고 약한 건 아니에요. 칼을 꺼내볼게요. 포포는 조심스럽게 덤불을 잘라나가기 시작했어요. 밤이 깊도록 별빛이 들판을 덮을 때까지 손을 멈추지 않았죠. 이제 거의 다 잘 나가요. 포포가 마지막 힘을 다해 덤불을 잘라냈어요. 그러자 루아의 날개가 조금씩 움직일 수 있었어요. 다시 날 수 있겠어. 루아는 놀라운 눈빛으로 포포를 내려다보았어요. 작은 요정이 나를 구했어. 작기 때문에 더 잘 보이는 것도 있고 더 깊이 들어갈 수 있어요. 넌 이름이 뭐야? 포포예요. 들꽃 언덕에 살아요. 루아는 날개를 활짝 폈어요. 기억할게, 포포. 이 은혜는 반드시 갚을게. 시간이 흐르고 바람의 평원엔 검은 안개가 내려앉았어요. 전설 속 그림자 노루가 나타난 거예요. 포포야, 그림자 노루가 마을 쪽으로 오고 있어. 어쩌면 좋아? 우린 도망칠 수도 없는데. 요정들은 공포에 떨었어요. 그때 하늘에서 붉은 깃털 하나가 빙글빙글 돌며 내려왔죠. 곧이어 강한 돌풍과 함께 붉은 형체 하나가 들판으로 왔어요. 모두 물러서라. 내가 막겠다. 바로 루아였어요. 하늘의 수호자, 불꽃 깃털의 붉은 매. 루아는 그림자 노루를 향해 불꽃처럼 날아들었어요. 하늘이 갈라지고 들판이 흔들리는 것 같았죠. 하루 밤낮이 이어진 싸움 끝에 루아가 승리했어요. 햇살이 보여. 들꽃이 고개를 들었어요. 포포는 멀리서 지켜보다가 조심스럽게 다가갔어요. 정말 오셨군요. 루아는 포포를 부드럽게 바라보았어요. 그날 네 칼끝 하나가 내 목숨을 살렸듯이 오늘은 내 깃털이 너희 마을을 지킨 거야. 포포의 눈가엔 눈물이 맺혔어요. 작은 몸이었지만 그 안엔 따뜻한 용기가 가득했죠. 그날 이후 아이들은 바람이 불 때마다 루아의 붉은 깃털과 포포의 미소를 기억했어요. 해님꽃과 다온이. 햇살이 고운 언덕 너머에 조그마한 마을이 있었어요. 마을 돌담 옆에는 해가 뜨는 방향을 바라보는 해바라기 한 송이가 서 있었죠. 해바라기는 해가 뜨면 누구보다 먼저 고개를 들었고 해가 질 때까지 해를 따라 움직였어요. 그래서 아이들은 그 꽃을 해님꽃이라 불렀어요. 해님꽃아, 오늘도 일찍 나왔네. 아이들은 해님꽃 앞에 서서 손을 흔들었어요. 어른들도 그 앞을 지날 때면 조용히 서서 눈을 감곤 했죠. 왜냐하면 해님꽃에는 존경, 숭배, 자부심이라는 꽃말이 담겨 있거든요. 그 말들은 노랗게 피어난 꽃잎 속에 고스란히 숨쉬고 있었어요. 그러던 어느 여름날 마을에 새로운 가족이 이사를 왔어요. 그 집에는 조용하고 말수가 적은 다온이라는 아이가 있었어요. 여긴 참 조용한 마을이네. 다온이는 마을을 둘러보다가 커다란 해바라기를 발견했어요. 우와, 정말 크고 예쁘네요. 이름이 뭐예요? 그 순간 바람이 불어와 해바라기 꽃잎이 부드럽게 흔들렸죠. 마치 나는 해님꽃이에요. 반가워요. 하고 인사하는 것 같았어요. 그날 이후 다온이는 매일같이 해님꽃을 보러 왔어요. 해님꽃은 정말 대단해요. 항상 해를 바라보잖아요. 나도
누군가를 그렇게 바라보며 믿고 싶어요. 다온이는 작은 목소리로 이야기를 건넸죠. 해님꽃은 조용히 서 있었지만 그것만으로도 힘이 되었어요. 그런데 여름 장마철이 다가오자 며칠 동안 비가 쉴 새 없이 내렸어요. 다온이는 매일같이 해님꽃을 보러 가고 싶었지만 비가 너무 많이 와서 밖으로 나가지 못했어요. 그래서 창가에 얼굴을 대고 중얼거렸어요. 해님꽃은 오늘도 서 있겠죠? 비를 맞고도 꺾이지 않겠고요. 다음 날 다온이는 우비를 입고 해님꽃 앞으로 달려갔어요. 젖은 꽃잎 위로 아침 햇살이 내려앉았고 해님꽃은 고개를 들고 있었어요. 역시 멋져요. 나도 해님꽃처럼 나를 자랑스러워할 수 있을까요? 그 말에 해님꽃은 부드럽게 흔들렸어요. 넌 이미 충분히 자랑스러워요, 다온아. 라고 말하는 듯 했어요. 다온이는 해님꽃을 만나고 조금씩 달라졌어요. 이 문제는 이렇게 푸는 것 같아요. 학교에서 손을 들고 씩씩하게 대답도 했어요. 안녕, 난 다온이야. 우리 같이 놀래? 처음 보는 친구에게도 인사를 건넸죠. 아이들은 하나, 둘, 다온이 곁으로 모여들었고 해님꽃 앞은 웃음소리로 가득 찼어요. 나는 해님꽃 앞에 서면 용기가 나는 것 같아. 친구들도 어른들도 고개를 끄덕였어요. 그래, 해님꽃은 한결같이 해를 바라보잖아. 그런 모습이 참 존경스러워. 가을이 찾아왔고 해님꽃의 꽃잎이 떨어지기 시작했어요. 올해도 멋졌어요. 해님꽃은 나에게 희망이었어요. 내가 지금 나를 사랑할 수 있는 건 해님꽃 덕분이에요. 해님꽃은 마지막 햇살을 받으며 조용히 고개를 끄덕였어요. 이제 너도 누군가의 해가 되어줄 차례예요. 겨울이 지나고 봄이 오자 해님꽃이 있던 자리엔 새싹이 고개를 들었어요. 다온이는 조심스레 그 앞에 앉아 속삭였죠. 안녕, 작은 해님꽃. 너도 누군가에게 자랑이 되고 희망이 될 거예요. 해님꽃의 자부심은 꼭 이어져야 하니까요. 다온이는 아이들에게 해바라기의 꽃말을 전했어요. 해님꽃은 존경과 숭배, 자부심을 담고 있어요. 그래서 그 앞에 서면 마음이 뜨거워지는 거예요. 해님꽃은 해마다 여름이면 피어나 사람들의 마음속에 따스한 해를 밝혀주었어요. 잘 들으셨나요? 그러시다면 구독과 좋아요, 알림 설정 부탁드립니다. 저는 책 읽어주는 안나였습니다. 고맙습니다.